สวัสดีค่ะเพื่อนๆ มื้อนี้มาดามก็พามากินข้าวคือเก่าจ้า มื้อนี้เฮาก็มีตำแตง ไข่ต้ม แล้วก็ผัก มีอันพริกแขก พริกแขกจ้ะ แล้วก็ข้าวเหนียว ข้าวเหนียวนุ่มๆ เลยจ้า ข้าวเหนียวข้าวนุ่มๆ เลยจ้ะ ควันออกห้วยๆ เลยพี่น้อง ควันออกห้วยๆ เลย มากินข้าวนำกันจ้าเพื่อนๆ มา เอาลง แซ่บคือเก่าจ้ะเพื่อนๆ ซดน้ำ เปรี้ยวหวาน ฝรั่งนี่คือมายืนเบิ่งต่อหน้าข่อยเนาะ บ้านข่อยมันบ่มีอันผ้าม่าน เฒ่าสะแอวเบิ่งข่อยกินใจหิดใจโคนี่ล่ะ โอ้ย พี่น้องแมวเอ้ย ข่อยจักสิร้องเพลงหยัง ไปละ ฝรั่งก็สอหล่อสอหล่อเด้อพี่น้อง เห็นเฮาเฮ็ดอีหยังสิ คันสิเอาหุ่นหญ้าหุ่นสวนนี่เอาออก สอหล่อ ทำท่าเอาหมามาย่างพี่น้อง สอหล่อ อยากฮู้อยากเห็นว่าเฮาเฮ็ดอีหยัง ขาดบ่ได้เด้อพี่น้อง ปลาแดก ขาด เดี๋ยวลงแดง เอาหมามาย่าง เสียงหมา บ่ฮู้ว่าสิเข้าวิดีโอข่อยบ่ นี่ล่ะเขาเอิ้นอุปสรรคพี่น้อง ทั้งเสียงเด็กน้อย ทั้งเสียงหมา ถ้าเบิ่งสิเข้าวิดีโอข่อยบ่ ยามเฮ็ดคลิป มักให้มีอารมณ์ กินข้าวฟ้าวๆ เขาก็กินบ่เป็นแบบนี้ เมื่อกี้มายืนเบิ่ง ยืนเบิ่งคักจะหิด ยืนเบิ่งจะหิดจะโคนี่ล่ะ เอามา บักพริกแขกพี่น้อง บักพริกเด้อเนี่ย หน่วยยาวๆ บ่เผ็ด ซื้อร้านแขก ข้อยว่าคันเพิ่นปล่อยไว้ให้สุก ปล่อยไว้ให้แก่ มันก็สิเผ็ดอยู่พี่น้อง แฟนข้อยเพิ่นเปิดประตูเข้า เปิดประตูไว้ แมงวันมันเข้ามา บวกกับปลาแดกพี่น้อง แมงวันฝรั่ง แมงวันไทย มักปลาแดกคือกันจ้ะ แมงวันฝรั่งก็มักปลาแดกพี่น้อง เห็นปลาแดกก็ฮือๆ มาโลด แต่โตฝรั่งมันเหม็นปลาแดก แต่แมงวันฝรั่งมันบ่เหม็นจ้ะพี่น้อง มัก ไปเปิดประตูทิ้งไว้ เปิดประตูหน้าบ้าน มันร้อน บ้านเมืองนอกบ่มีแอร์เด้อพี่น้อง ร้อนทนเอา คันร้อนแฮงๆ ไปซื้อพัดลมมาล่ะ พัดลมล่ะ เสียงพอปานเฮลิคอปเตอร์ หากบ่เย็น บ่เย็นพี่น้อง มีแต่เสียง นี่แหละเขาว่าเสียงดัง หน้าแดงแรงไม่มีเพิ่นว่านะ มีแต่เสียง เสียงดัง โอ้ย พอปานเฮลิคอปเตอร์ลง บ่เย็น พัดลมบ้านเฮานี่เย็นเด้ แซ่บแฮงพี่น้อง แซ่บปลาแดก เสียงเด็กน้อย เสียงหมา ฟ้าวกินพี่น้อง บ่แน่ใจเด้อ เสียงมันสิเข้าไปในวิดีโอข้อยบ่ ฟ้าวกิน คลิปนี้กินบ่ปานนักมวยเด้อ ยัดเอา ยัดเอา มากินตอนหลังไมค์จ้ะพี่น้อง คลิปนี้เดี๋ยวมันยาวไปเนาะจ้ะเนาะ ฝากไว้ส่ำนี้ละจ้ะ ฝากกดไลค์ กดแชร์ กดติดตามด้วยจ้ะเด้อ ไว้พ้อกันคลิปหน้าค่ะ สวัสดีค่ะ